తెలంగాణ తొలి సీఎం కేసీఆర్ జన్మదిన వేడుకలు రాష్ట్ర వ్యాప్తంగా ఘనంగా జరిగాయి. బీఆర్ఎస్ రాష్ట్ర సంయుక్త కార్యదర్శి పి రాజ్ కుమార్ ఇబ్రహీంపట్నం ప్రభుత్వాసుపత్రిలో రోగులకు పాలు, పండ్లు, బ్రెడ్ అందజేశారు. గ్రీన్ ఇండియా ఛాలెంజ్ సృష్టికర్త రాజ్యసభ మాజీ సభ్యులు జోగినపల్లి సంతోష్ కుమార్ పిలుపు మేరకు బర్త్డే వేడుకలు నిర్వహించారు. స్ఫూర్తి జ్యోతి ఫౌండేషన్ అందుల ఆశ్రమంలో కేక్ కట్ చేశారు. విద్యార్థులకు నిత్యావసర వస్తువులు అందజేశారు. తర్వాత మొక్కలు నాటారు. కార్యక్రమంలో యువజన విభాగం నియోజకవర్గ అధ్యక్షులు జర్కోని రాజు, మాజీ ఎంపీటీసీ భరత్ రెడ్డి, బన్నీ, సోపరి కరుణాకర్, ముఖేష్, జలంధర్, యుగేందర్ పాల్గొన్నారు. కేసీఆర్ గారి నాయకత్వం వర్ధిల్లాలి వర్ధిల్లాలి. జై తెలంగాణ, జై జై తెలంగాణ, జై తెలంగాణ, జై తెలంగాణ. Happy birthday to you.